హాయ్ ఎవ్రీవన్, ఈరోజు మరొక స్పెషల్ రెసిపీ మిరియాల చారు ఆర్ మిరియాల రసం అంటారు. ఈ రాగి ఇడ్లీలోకి మిరియాల చారు చేశాను ఈరోజు. చాలా బాగుంది టేస్ట్ అయితే. డైజెషన్ ప్రాబ్లం ఉన్న వాళ్ళు కానీ, జ్వరం వచ్చిన వాళ్ళు, కోల్డ్ కఫ్ ఏ ఆరోగ్య సమస్యలున్నా ఈ చారుతో తింటే చాలా బాగుంటుంది. ఫ్రీగా కూడా ఉంటుంది. ఒక్కసారి ట్రై చేయండి. ముందుగా ఫస్ట్ ఈ మిరియాల చారుకి కావాల్సిన ఘాటుని ముందుగా దంచి పెట్టుకుందాము. ఇలా దంచితేనే దీనికి రుచి బాగుంటుంది. సో మిరియాలు ఘాటు కోసం వేసుకొని ఈ చిన్నుల్లిపాయల్ని 4 నుండి 5 రెమ్మలు తీసుకోండి. కొంచెం జీలకర్ర వాసన కోసం. డైజెషన్ కూడా చాలా బాగా అవుతుంది. ఇలా దంచేయండి. ఫస్ట్ బాగా దంచితే మంచి వాసన వస్తుంది. ఇలా కొంచెం దంచి పక్కన పెట్టుకుంటే చారు పెట్టుకోవడానికి చాలా ఈజీగా ఉంటుంది. 5 నిమిషాల్లో ఈజీగా ఈ రసాన్ని చేసేసుకోవచ్చు. చాలా క్విక్గా అయిపోయే రెసిపీ ఇది. సో ఇలా దంచేసుకొని పక్కన పెట్టేసుకుంటున్నాను. ఇప్పుడు ఒక గిన్నె కానీ పాన్ కానీ ఏదైనా మీ ఇష్టం, ఆయిల్ వేసేసుకొని పోపు వేసేసుకుందాం. ముందు ఇలా పోపు బాగా దోరగా వేగిన తరువాత బాగా పండిన టొమాటోని సన్న పీసెస్గా కట్ చేసేసుకుందాము. బాగా పండితేనే బాగుంటుంది. సో బాగా పండిన టొమాటోని ఒక 1 కప్ యాడ్ చేసుకున్నాను. వీటిని మగ్గించుకుందాం. తొక్క అలా ఊడేంత వరకు మగ్గనిస్తే సరిపోతుంది. నేను చూపిస్తున్నాను కదా, వీడియోలో చూపిస్తున్న విధంగా మీరు చేయండి. అలా తొక్క ఊడిపోతే చాలు. ఇంకా ఇప్పుడు చింతపండు రసం కావాలి. సో దానికోసం నేను చింతపండుని నానబెట్టేసుకొని ఇలా గిన్నె నిండా తీసుకుంటున్నాను. పిప్పి తీసేసుకొని నాకు ఆ చారు సరిపోతుంది. మీకు కావలసినంత వాటర్ని ఈ చింతపండు గుజ్జు నుండే తీసుకోవాలి. సో నేను ఆ గిన్నెకి తీసుకుంటున్నాను అన్నమాట. ఇప్పుడు ఈ టమాటాలు బాగా మగ్గిన తర్వాత వాటర్ యాడ్ చేసేసుకొని ఒక 2 నిమిషాలు వదిలేద్దాం. చింతపండు రసం అనేది హీట్ అయిపోయి ఉడకడం స్టార్ట్ అవుతుంది. సో ఇప్పుడు 1 స్పూన్ పసుపు, ఉప్పు 1 స్పూన్, మనం దంచి పెట్టుకున్న పెప్పర్, గార్లిక్ అండ్ జీరా పొడి ఉంది కదా, ఆ పొడిని కూడా తీసుకొని యాడ్ చేసేసుకున్నాం. ఇప్పుడు ఆ పొడి వేసిన తర్వాత అసలు మంచి వాసన అంటే, మంచి అరోమా అంటే ఇప్పుడు వస్తుంది అన్నమాట. చూడండి, ఇప్పుడు హైలో పెట్టి బాగా తెరిలితేనే ఆ పొడంతా దానికి పడుతుంది. ఈ పద్ధతిలో మీరు కూడా ఈ మిరియాల రసాన్ని చేసి చూడండి. మళ్ళీ మళ్ళీ చేసుకొని తింటారు. అంత బాగుంటుంది. అన్నంలోకి కానీ, టిఫిన్స్లో కానీ, వడల్లో కానీ, దేంట్లోకైనా బాగా మంచి టేస్ట్ని ఇచ్చే చారు అంటే ఇదే. 50% ఉడికిపోయింది. ఇప్పుడు పుదీనా వేసుకుందాం. అంటే పుదీనా ఫ్లేవరు ఈ ఉడికేటప్పుడు మంచి ఫ్లేవర్ కూడా ఇస్తుంది. సో అందుకోసం ఇప్పుడు వేసుకుంటున్నాను. చాలా మంచిది పుదీనా కూడా. సో మళ్ళీ ఇంకొక 5 నిమిషాలు బాగా తెరిలేలాగా హైలో పెట్టేసుకొని బాగా తెల్లించుకుంటున్నాను. ఆల్మోస్ట్ అయిపోవచ్చింది. ఇప్పుడు లాస్ట్ ఫినిషింగ్ ఏంటంటే ఇంగువ. నేను ఇందాక తాలింపులో వేయలేదు. మీకు ఇంగువ ఫ్లేవర్ నచ్చితేనే మీరు వేసుకోండి. కానీ ఇంగువ వేస్తే టేస్ట్ అయితే బాగుంటుంది ఏ కర్రీకైనా, దేనికైనా. సో నేను ఇప్పుడు ఇంగువ యాడ్ చేసేసుకొని మరొక 2 నిమిషాలు బాగా కలిపేసి హైలో పెట్టుకొని బాగా తెరలనిస్తున్నాను. తుక తెరలితేనే బాగుంటుంది. ఉడికేటప్పుడు ఆ స్మెల్లే వేరుగా ఉంటుందండి. మీరు ఒక్కసారి ట్రై చేస్తేనే మీకు అర్థమవుతుంది. నేనైతే ఇడ్లీలు వేశాను, రాగి ఇడ్లీలు. ఆ రాగి ఇడ్లీల్లోకి ఈ రసం వేసుకొని తింటే టేస్ట్కి టేస్ట్, దీనికున్న రసానికి ఉన్న టేస్ట్ అనేది బాగా తెలిసింది. అంత బాగుంది. మీరు ఒక్కసారి ట్రై చేసి ఎలా ఉందో నాకు కామెంట్ చేయండి. Please like and share, subscribe.